คนทุกคนเป็นโรคทางวิญญาณ รู้จักคำว่าโรคทางวิญญาณบ่ ทุกคนเป็นโรคทางวิญญาณคือกันเบิด เลยบ่ได้รู้จักว่าผู้ใดป่วย ทุกคนเป็นคนป่วยทางวิญญาณ เดี๋ยวสิอธิบายคำว่าวิญญาณให้เข้าใจอีกนัยยะหนึ่ง วิญญาณตา คือเฮาสิจำเอารูปภาพ รูปคน รูปสัตว์ ที่เฮายินดี ที่เฮาพอใจนั่นเอง คำว่าวิญญาณคือความรู้สึกที่ยินดีพอใจ นี่คือวิญญาณตา วิญญาณหู เฮาก็ไปจำเอาเสียงที่มีความไพเราะเพราะพริ้ง มีความถูกใจหูนั่นเอง จมูกก็พอใจในกลิ่น ลิ้นก็พอใจในรส กายสัมผัสก็พอใจในสิ่งที่นุ่ม อ่อนนุ่ม เย็นสบาย ว่า แต่นี่ก็คือความพอใจของไผของมัน ตาของแต่ละคนที่เห็นรูปคนก็มีความสวย ความงาม ความน่าเกลียดบ่คือกัน หูได้ยินเสียงคือเพลงก็ม่วนบ่คือกัน นั่นคือโลกจิต โลกวิญญาณของไผของมันที่มีความใคร่ยินดีพอใจ เรียกว่าแต่ละคนก็สรุปรวมว่าทุกๆ คนนี่เป็นโรคทางวิญญาณเบิด เข้าใจคำว่าวิญญาณนั่นเนาะ เข้าใจหรือยัง ปาก ความยินดีพอใจ ความใคร่ยินดีพอใจ พอใจในตาที่เห็นรูป รูปนี่เฮามักนั่นบ่ นะ หูได้ยินเสียง เสียงนี่เฮามักนั่นบ่ ยกตัวอย่างเพลง เพลงนี่เฮามักเนาะ ตา หู จมูก กลิ่นนี่เฮามัก นั่นแหละ คำว่าชอบนี่แหละ มีความรู้สึก เห็นบ่ นั่นแหละ วิญญาณนี่แปลว่าความรู้สึก รับรู้อารมณ์ จักบ่ รับรู้อารมณ์ว่านี่เป็นอารมณ์ความรู้สึกที่เรายินดีพอใจ จึงบอกว่าทุกคนเป็นโรคทางวิญญาณ วิญญาณตา วิญญาณหู วิญญาณจมูก วิญญาณลิ้น ลิ้นก็คือติดใจในรสชาติของอาหารจังซี้นะ ขนาดว่าส้มตำครกเดียวกัน ถาดเดียวกัน แต่บางคน แบบนี้แหละ กูมัก แม่นบ่ บางคน โอ้ย เข้มโพด โอ้ย จางโพด โอ้ย เผ็ดโพด นี่ แต่สรุปลงก็คือว่าเป็นโรคทางวิญญาณเบิดนั่นแหละ คือความยินดีพอใจในความรู้สึกนี้ เข้าใจบ่บาดนี้ ป้าเข้าใจบ่ นั่นแหละ จึงบอกว่าทุกคนนี่เป็นโรคทางวิญญาณเบิด เบิดทุกคนทั่วโลกนั่นแหละ แต่โรคอันนี้บ่ได้รักษาหายด้วยการกินยา ด้วยการบีบนวด ด้วยการทา ด้วยการผ่าตัด โรคนี้อาศัยยาชนิดเดียวคือธรรม และคนที่ให้ยารักษาได้คือพระพุทธเจ้าผู้เดียวเท่านั้น ถ้าผู้ใดอยากจะรักษาโรคนี้หายได้ ก็ต้องอาศัยการได้ยินได้ฟังและปฏิบัติตามธรรมของพระพุทธเจ้า และโรคนี้บ่อาจสามารถให้ผู้ใดผู้หนึ่งมารักษาให้เฮาได้ โตเฮาเองต้องรักษาเอง เข้าใจบ่ล่ะ เฮาต้องรักษาด้วยตัวเฮาเองเด้ นี่เอิ้นว่าโรคทางวิญญาณ โรคแห่งความยินดีพอใจ โรคแห่งความใคร่ นั่นแหละ คือทุกๆ คนชินยึดติดในความสุขนั่นเอง สุขอันเกิดจากตาที่ได้เห็นสิ่งที่ตัวเองยินดีพอใจ สุขอัน